Hello viewers, hi, hello, how are you? আমি জুবাল, আপনারারে লইয়া আইছি সুন্দর একটা ধাঁধাত। আমরা এখন আপনারারে কিছু জিনিস দেখাইমু, কিছু মজা মজা জিনিস ধাঁধা আছে, আপনারারে ধরাইমু। আমরা যারা আজ পাইমু, আমরা পার্কো আইছি, যারা পাইমু তারারে ধরাইমু। সো আউক্কা দেখিলাই আমার স্মার্ট ভাই লগে আছইন, তারা কিতা কিতা পারইন ধাঁধা। তো আউক্কা আমরা আমার লগে। ভিউয়ার্স, আমরা পাইলিছি আমার স্মার্ট ভাইয়াইন্তরে, তো আউক্কা। বইলাম তারার কান্দাত। ভাই, আপনারা হকল ভালা আছইন নি? জি ভাই, ভালা। আপনি ভালা আছইন নি? আপনি ভালা আছইন নি? জি ভাই, আলহামদুলিল্লাহ। তা সুন্দর একটা ক্যামেরা, উদ্দেশ্য কিতা? উদ্দেশ্য তো ভাই, ফটো তুলতাম, আর কিচ্ছু না। তুলছো নি ফটো? জি। ও না, আপনারা ভালা আছইন নি? জি ভাই, ভালা আছি। ভালা, ভালা। সো আমরা আপনারারে কিছু ধাঁধা ধরাইমু। দেখি ধাঁধা পারইন নি? পারইন নি ধাঁধা? চিল্লক যেটা কই, চিল্লক ধাঁধা। পারইন নি তা? কিছু কিছু তো পারি। আচ্ছা, চেষ্টা করমু আজকে পারবা, আশা করি। সো, এটা সুজা আছে, তো ইজি, দেওয়া নাই, হার্ড নাই। মনে করো, মেয়েদের কোন জিনিস বড় হইলে দেখতে সুন্দর লাগে? মেয়েদের। সময় 5 second. One, two, three, four, five. চুল। মাথার চুল। আমার ভাই সুন্দর প্রশ্নের উত্তর দিছেন, তার লাগি দোয়া রইল। আমি ভাই ইটা সবসময় এক্সপার্ট ইটা ধাঁধা, বুঝছেন? এমনি হয়তো সবার উত্তর দেই না, কারণ আমি তো মনে হয় আমার একটা প্র্যাকটিস আছে না, বুঝো না? ঠিক আছে, ওকে। আমি তাতে এক্সপার্ট। আরেকটা কই তোমারে। জি ভাই, বলুন। আমরা অনেক জিনিস টানলে জানি লাম্বা হয়, এমন জিনিস টানলে বাট্টি হয়। টানলে বাট্টি হয়। সিগারেট। সিগারেট। আমার আমার ও ভাই দিছেন উত্তর। একটু উঠো ভাই। হ্যাঁ, আমার ও ভাই উত্তর দিছেন। আমি আসলে খাই তো ভাই, এর কারণে জানা আছে। সিগারেট খাও, কম না বেশি? একেবারে অল্প। আমরা তো দুই ভাইরে দেখাইছি, তারা দুইজনে পারছেন। আমরা অন্য কোনো যাইমু, অন্য কেউ যাইমু। যাই হোক। হ্যালো ভিউয়ার্স, আমরা পাইলিছি আমার কিছু ভাইয়াইন্তরে, তো তারার লগে পরিচয় যাই। ভাই, ভালা আছইন ভাই? জি ভাই, ভালা আছি। আপনার নাম ভাই? আখলাকুজ্জামান। জাহান আহমদ। মিজানুর রহমান। নাজু আহমদ। তারেক আহমেদ। তো আমরা আজকে আপনারে দুইটা প্রশ্ন করমু, একটু উত্তর দিবা। ধাঁধাগুলা আসলে এটা কিচ্ছা বা এই ধাঁধাগুলা হয় আর কি। তো ঢাকা কোন নদীর তীরে অবস্থিত? ঢাকা হচ্ছে বুড়িগঙ্গা নদীর তীরে অবস্থিত। কোন নদীর তীরে? আমার ভাই পারছইন, ঢাকা বুড়িগঙ্গা নদীর তীরে অবস্থিত। আর আমরা এমন একটা জিনিস আছে, আমরা জানি যে টানলে লাম্বা হয়, এমন একটা জিনিস আছে টানলে বাট্টি হয়, নাম কিতা? সিগারেট। আমার ও ভাই পারছইন, thank you. মানে আমি খাই না। Thank you. Cigarette খাওয়া ভালা না, স্বাস্থ্যের জন্য ক্ষতিকর। আর একটা প্রশ্ন আমার ভাইরে করি, মেয়েদের কোন জিনিস বড় হইলে দেখতে সুন্দর লাগে? মেয়েদের? চুল। চুল বা চোখ। আমার ভাই আরেকটা পারছইন, ভাইর লাগি দোয়া রইল। এনে ঘুরাইতে আইছইন? জি। ভাই এখন ঘুরাইতে আইছইন। আর একটা প্রশ্ন, বিশ্বের সর্বকালের সেরা ফুটবলার কে? আমার মতে বর্তমানে মেসি, আর সর্বকালীন কিংবদন্তি বলতে গেলে রোনালদো, এই যে Maradona. Sure. Sure? মানে দল হিসাবে দল হিসাবে ম্যারাডোনাকেই বলবো বা, কিন্তু সবার মতে যদি বলতে হয় তাহলে পেলেকেই বলতে হবে। অ্যাবসলিউটলি রাইট প্রশ্ন, ভাই দিছে পেলে। আসলে পেলে। আপনার জন্য, ব্রাজিল সাপোর্ট করি। আপনার জন্য একটা গিফট রয়েছে, ছোট্ট gift. Thank you, thank you ভাই। ভাই, ব্রাজিল সাপোর্ট করে। না, ব্রাজিল না, আসলে এটা প্রশ্ন উত্তর তো। সর্বকালীন কিংবদন্তি বলতে গেলে কিন্তু পার্সোনাল ওপিনিয়নে হইতো নায়। এখানে অনেকের আলাদা আলাদা ওপিনিয়ন থাকে। মানে এই বিষয়ে কোনো একমত হইতে পারছে না, দুনিয়ার কেউ এখন পর্যন্ত একমত হইতে পারছে না যে হয়তো ম্যারাডোনা অথবা পেলে, নির্দিষ্ট কেউরে কিন্তু কেউ। কিন্তু আমরা অবশ্য জানি পেলে, এখন উত্তর আইছে যতটুকু আমার কাছে লাগে, আমি আর্জেন্টিনা সাপোর্ট করি, তারপরে কইমু, মানে, 60% পেলেরে কওয়া অইবো। 60% পেলেরে কওয়া। ঠিক আছে, ধন্যবাদ ভাই, ধন্যবাদ। সো ভিউয়ার্স, আমরা এই পাইছি, আমরা আরো দুইজন ভাইরে পাইছি, তার লগে পরিচয় হয়ে যায়। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম ভাই। ভালা আছইন নি? জি ভাই, ভালা। ভালা আছইন নি ভাই? জি, ইনশাআল্লাহ ভালা। ভালা আছইন আপনি? ভালা আছি। কেনে আইছইন ইনো? তা এরকম ঘুরানি বন্ধু লইয়া। কেনে আইছইন? দুইটা প্রশ্ন করি, আপনারা উত্তর দিবা তো? জি, ইনশাআল্লাহ। ইনশাআল্লাহ। চেষ্টা করবা। বর্তমান ক্রিকেট চ্যাম্পিয়ন কোন দেশ? ক্রিকেট চ্যাম্পিয়ন তো বর্তমানে ভারত। ভারত, ইন্ডিয়া। ভারত, শিওর। হয় নাই। বর্তমান ফুটবল চ্যাম্পিয়ন কোন দেশ? France. France. Absolutely right answer. আমার ভাই সঠিক উত্তর দিছইন, বর্তমান ফ্রান্স বিশ্বকাপ football champion. So ভাইর লাগি দোয়া রইল। আপনার এই তোর একটা গিফট আছে আমরার পক্ষ থাকিয়া। ধন্যবাদ ভাই। Thank you, ধন্যবাদ। Thank you ভাই। সো ভিউয়ার্স, আইউক্কা আমার লগে, আমরা আরো যাই। Hello viewers, আমরা পাইলিছি আমরা আরক ভাইরে। চাইউক্কা ভাইর লগে পরিচয় অই। ভালা আছইন নি ভাই? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ ভাই। আপনি কেমন আছেন? আমি ভালা আছি ইনশাআল্লাহ। কেনে আইছইন ইনো? এই তো ভাই, ঘুরানিত, ফ্রেন্ড তো আড্ডা মারাত আইছি। একলা না আছইন আরো? না, ফ্রেন্ড অকল আছে, আচ্ছা। সামনে আছে। তে আমরা জানি কেনে আপনারে উবা করাইছি, কিতা কইতাম? কউক্কা ভাই, কিতা কইতে? ধাঁধা ধরাইমু। কিছু প্রশ্ন। ঢাকা কোন নদীর তীরে অবস্থিত? বুড়িগঙ্গা, বুড়িগঙ্গা। কোন গাছ তাড়াতাড়ি বাড়ে? সরি ভাই। আকাশি গাছ, সরি। সরি ভাই। কলা গাছ না? কোন গাছ? কলা গাছ। শিওর নি? Sure. Sure? Sure. Sure? Sure. ভাইর প্রশ্ন হয় নাই। প্রথমটা হইছে, দ্বিতীয়টা হয় নাই। ঠিক আছে? খাওয়া দাওয়া, ওকে? Thank you. Okay, thank you. ভালা আছইন নি? জি ভাই, ভালা আছি। আপনার নাম ভাই? মুজিবুর রহমান। বেড়াইতে আইছইন? জি, বেড়াইতে আইছি। আপনারে দুইটা প্রশ্ন করমু, উত্তর দিবা নি? জি, ইনশাল্লাহ। মুসলমানদের প্রধান ধর্মগ্রন্থের নাম কি? ইসলাম। Sure? Sure. Sure? Sure. 100? আপনি কিতা আবার কইন দেখি। মুসলমানদের প্রধান ধর্মগ্রন্থের নাম কি? ধর্মগ্রন্থের নাম কি? নবী রাসূলগণ। হয় নাই, প্রথম প্রশ্ন হয় নাই। আর একটা প্রশ্ন করি ভাইরে। জি, কইন। এমন একটা জিনিস আছে, আমরা জানি সব সময় যে টানলে লাম্বা হয়, এমন একটা জিনিস আছে টানলে বাট্টি হয়, জিনিসটার নাম কিতা? টানলে লাম্বা হয়, আবার টানলে বাট্টিও হয়। আমরা যে জানি, আমরা সবাই জানি যে যে কোনো জিনিস টানলে লাম্বা হয়। জি। এমন একটা জিনিস আছে, এগুলো যত টানবা তত খালি বাট্টি হইব। এটা তো cigarette. Absolutely right answer. আমার ভাই প্রথমটা পারছইন না, দ্বিতীয় পারছইন। Thank you ভাই। জি, thank you. Thank you. আমার পক্ষ থাকি একটা গিফট আছে, ছোট গিফট, সেটা দেখাইবা না, লুকাইয়া রাখিলিবা। জি ভাই। ওকে, ওকে। তো ভিউয়ার্স, আইউক্কা আমার লগে, যাই। ভিউয়ার্স, আমরা দুইজন ভাই পাইছি, চলতে ফিরতে পাইছি, তারারে দুইটা প্রশ্ন করি। আগে জিগাইলে তারা ভালা আছইন নি? ভাই, ভালা আছইন নি? জি, ভালা আছি ইনশাল্লাহ। আপনি ভালা আছইন? জি ভাই, ইনশাল্লাহ। কেনে আইছইন কেন? আইছি ভাই, একবার একটু ঘুরাত। ঘুরাত আইছইন, ঘুরাত। তো একটা প্রশ্ন করি আপনারে। ঢাকা কোন নদীর তীরে অবস্থিত? সময় 5 সেকেন্ড। 1, 2, 3, মেঘনা। 4, 5। হয় নাই। বর্তমান ক্রিকেট চ্যাম্পিয়ন কোন দল? 1, বর্তমান 2, England. Absolutely right answer, আমার ভাই সঠিক উত্তর দিছইন। Thank you. আপনার লাগি আরেকটা রইল। পারবা নি? দেখি বুকে কাঁপের নি? ইয়া আল্লাহ, দুরুম দুরুম ডাকে ভিতরে। ডরাইবা না, ডরানির কোনো প্রশ্ন নাই। মুসলমানদের প্রধান ধর্মগ্রন্থের নাম কি? পারেন না নি? ইসলাম। মুসলমানদের প্রধান ধর্মগ্রন্থের নাম কি? গ্রন্থের। কোরআন শরীফ। Absolutely right answer. আমার ভাইয়ে দুইটা প্রশ্ন উত্তর দিছইন। আপনে পড়ালেখা করইন নি? জি। কোন ক্লাস? এসএসসি দিমু এবার। নাম কিতা কইলা? হৃদয়। হৃদয়। ভাই, ভাই এসএসসি পরীক্ষা দিবা, তো দোয়া চাইলউক্কা সবার গেছে। জি, আলহামদুলিল্লাহ, দোয়া করবা আমার লাগি, পরীক্ষা দিতে ভালা করি।